హాయ్ ఎవ్రీబడి, హలో. ఓకే, జస్ట్ గివ్ మీ అ మినిట్, ఐ విల్ జస్ట్ సార్ట్ అవుట్ ద కర్టెన్. ఓకే, యువర్ బంబుల్స్. Ow, I know. The sun is still bright. Yeah. Peek-a-boo. May there be light. May there be light. Hi, everybody. Hello. So, నేను, ఓ డామ్, వెయిట్ పీపుల్, యప్ గయా మమ్, okay, so I still have people live with me on Instagram, so there's been a power cut at my place, kabatti wi-fi is down. One second, mere muh pe directly maar raha hai. Okay, this is much better. Hi everybody. Oh, okay, I think yes, we all can see each other. I have a slight backache today. So, yeah. And my face is burning. So, yeah, hi everybody. Good to see you all. So, there's been a power cut at my place. So, అందుకే మై వైఫై ఇస్ ఆఫ్ అండ్ ఐఎమ్ రైట్ నౌ టాకింగ్ టు యూ ఆల్ ఆన్ మై డేటా ప్లాన్. సో జస్ట్ ఇన్ కేస్ దేర్ ఈజ్ ఒకవేళ ఏమైనా స్పీడ్ ఇష్యూస్ అయితే ప్లీజ్ ట్రై టు అండర్స్టాండ్, బికాజ్ ఐఎమ్ ఆన్ డేటా ప్లాన్ అండ్ మై వైఫై ఈజ్ హ్యాపీ కరోనా హాలిడేస్. నో, నథింగ్ అబౌట్, నథింగ్ హ్యాపీ అబౌట్ దిస్ హాలిడే అండి. నథింగ్ హాలిడేస్ యాక్చువల్లీ. Yes, definitely, ఒక ఆఫ్ అనేది దొరికింది, కానీ నిజంగా మనస్ఫూర్తిగా కోరుకున్నాను దట్ దిస్ ఆఫ్ షుడ్ నాట్ గెట్ ఎక్స్టెండెడ్, ఇంకా ఎక్స్టెండ్ అవ్వకూడదు. మనం అందరూ కరెక్ట్గా ఈ 14 డేస్ ఫాలో చేస్తే వీ విల్ బీ అవుట్ ఆఫ్ ఇట్ బై, యునో, వీ ఆల్ షుడ్ గెట్ రిలీజ్డ్ బై ద 14th of April. 27th April is my birthday, so I really, really want to have fun and get out and party and stuff. So, video not clear, blurring vision. I'm sorry. There's been a power cut at my place, so my Wi-Fi is turned off. So, I'm talking to you guys on my data plan. So, manandriki telusu ee madhya ma internet speed bayata etla untundi. So, హాయ్ రష్మి, హౌ ఆర్ యూ ఫ్రమ్ ఆస్ట్రేలియా? తమరు ఫేస్ జబర్దస్త్లో, నా అర్థం లేదు వై. ఓ, ఐ డోంట్ నో, ఐ డోంట్ అండర్స్టాండ్ యువర్ క్వశ్చన్. సందీప్ కుమార్, ఎస్, ఐఎమ్ విత్ మై ఫ్యామిలీ, సో డోంట్ యూ గైస్ వరీ అబౌట్ ఇట్. ఐఎమ్ విత్ మై ఫ్యామిలీ, వీఆర్ ఆల్ సపోర్టింగ్ ఈచ్ అదర్ అండ్ ట్రయింగ్ టు గెట్ త్రూ దిస్ టైమ్. వాట్ ఆర్ యూ డూయింగ్ ఎట్ హోమ్? వెన్ ఐ వేకప్ ఇట్ అబౌట్ 8, దెన్ most of the first half of the day goes into cleaning the house and then lunch and then go and sleep for like an hour or so. I just woke up from my nap actually. Yeah, and then I come live to catch up with you guys for a while, and then in the evening I do some masti with Bumble, with my pet Bhushan
Padala will get arrested if you party. I'm talking about 27th April. Hopefully by then all of this should have been sorted, and that's what I was talking about. Okay, so yeah. इनको हॉलीडे लगा पहले तो इन्हें इन जैसे लोगों चाहिए अपनी मोह माया से बाहर आए कल पता नहीं और पूरी दुनिया और इनका बर्थडे याद आ रहा है कौन आशु पराशर ने जो कहा है वो बहुत ही मतलब दुख वाली चीज़ है अभी मतलब आप जो कह रहे हैं ना कि मुझे दुनिया का ऐसा हो रहा है वैसा हो रहा है सही है बात तो सही है लेकिन जैसे हम कर क्या सकते हैं हम सिर्फ घर पे बैठ सकते हैं हमारे हमारे हद और हमारे दायरे में जो हो सकता है जितना तक हेल्प कर सकते हैं कर सकते हैं अवेयरनेस फैला सकते हैं एंड वी कैन लुक फॉरवर्ड हम लोग आगे का अपना जो फ्यूचर है उसको तो हम लोग पॉजिटिवली हमें हमें देखना चाहिए ना अगर हम पॉजिटिवली नहीं सोचेंगे अगर हम ये नहीं सोचेंगे कि 14 अप्रैल तक ये सब कुछ मतलब ये जिस जिस कठिनाइयों से हम जिस जिस कठिनाइयों से हम लोग मतलब गुजर रहे हैं ये सारी चीजें खत्म तो होनी है ना या आप चाहते हैं कि हमेशा ऐसा ही चलता रहे कि हम ये जो कोरोना का जो अभी जो मतलब जो प्रॉब्लम चल रहा है ये क्या ऐसे ही चलता रहना चाहिए मतलब ये दिन मतलब खत्म नहीं होने चाहिए So, what is wrong if looking out for a positive future, for a brighter future? What is wrong in it? Yeah, so there's nothing nonsense, there's no nonsense about it. I mean, we need to look out for a brighter future and we need to think positively. Yeah? Sirf mera hi nahi, aise kitne saare logon ka birthday hone wala hai. So, yeah, we all need to think positively and for a bright future. Yeah? Main toh chahti hoon ki 14 April hum sabko matlab release mile. करोना का ये जो करोना की जो महामारी चल रही है ये सब खत्म हो जाए एंड इट यू नो वी शुड जस्ट रीसेट बैक ऐसे लगना चाहिए कि मतलब जैसे कुछ हुआ नहीं था यू नो सो डेफिनेटली आपको क्या लग रहा है आशु जी कि कुछ मतलब अच्छा वक्त चल रहा है और ये चलता रहे नहीं नहीं डेफिनेटली आई एम गोना बी पॉजिटिव अबाउट इट एंड आई एम होपिंग दैट हम सब ठीक से ये जो 3 सप्ताह का जो हमें लॉकडाउन मिला है ये हम बहुत अच्छे से और ठीक से इसका पालन करें ताकि हम 14 अप्रैल के बाद ये सारी चीज़ों के बारे में हमें ना सोचना पड़े कार्तिक जैन हाउ इज माई क्वारंटाइन गोइंग ऑन वेरी मोनोटोनस ऑब्वियसली जस्ट द थर्ड डे बट देन येस मोस्ट ऑफ अस वेंट इनटू सेल्फ आइसोलेशन ओके या ओके सो माई वाई फाई इज बैक या So most of us went into self-isolation, I think, I went into self-isolation by 20th or 21st, yeah, by 21st. So definitely, it is a little monotonous and nothing much to do. In fact, I'll be very honest with you, last evening itself, kunchum anxiety laga anpichindi. I was actually feeling a little restless last night while I was sleeping. I wanted to run for some weird reason, you know. I'm being very honest with you. I'm sure many people out there are going through this. Naaku enduko paragatla, you know, paragettala anipinchindi. You know, I was feeling so constrained. I wanted to run, but then I guess I'm sure chala mandi ki adi issue undi. Mental health is something which also needs to be looked after under the situation because. Self-isolation anedi can be very difficult on a you know difficult on a lot of people is what I feel because you know especially we Indians we are so used to being in hangama in the silence manaki alvaat undadu you know we are used to you know interacting with people neighbors tho maatladal anipistadi you know that is a very common we are very social people sitting at parks kani market lo call of down groups lo walk cheyadam these things come very normal to us anmata we are very we love to know about each yeah so we all know it. That is a very very క్యా బోలు ఇట్ ఇస్ ఇన్ నస్ మనకి తెలియాలి పక్కింట్లో ఏం జరుగుతుంది ముందు ఎదురింట్లో ఏం జరుగుతుంది సో అవి ఇప్పుడు తెలియట్లేదు వి ఆర్ వెరీ సోషల్ పీపుల్
So yes, we love to talk, we love to meet up, we love to discuss recipes and chala untai. So we are very social people is what I feel. As Indians, we are very, very social people. We love to, we love to do all these community-based things, a lot of it. So yeah, definitely a lot of us must be missing out on it. అంటే నిజంగా ఒక ఇంగ్లీష్ సినిమా లాగా అనిపిస్తుంది. ఇట్స్ లైక్ వన్ ఆఫ్ దిస్ ఇంగ్లీష్ మూవీస్, యునో. యా, లైక్ దెర్ హస్ బీన్ దిస్ న్యూక్లియర్ వార్ అండ్ యునో ఆల్ ఆఫ్ అస్ హావ్ గాన్ అండర్ గ్రౌండ్. యా, రియల్లీ నెవర్ థాట్ దట్ లైఫ్ వుడ్ బీ లైక్ దిస్. రఘు 269 హిందీ మే బాత్ కరో. కరేంగే యార్, హిందీ మే భీ కరేంగే, తెలుగు మే భీ కరేంగే, ఇంగ్లీష్ మే భీ కరేంగే. జీ మహేష్ గౌడ్ గౌడ్ ఇస్ సేయింగ్ హోప్ కరోనా విల్ గో బ్యాక్ టు ఇట్స్ హోమ్ టౌన్. అబ్సల్యూట్లీ అబ్సల్యూట్లీ కరోనా షుడ్ గో బ్యాక్ టు ఇట్స్ హోమ్ టౌన్. బట్ కరోనా ఆర్ కోవిడ్ 19 మన అందరికీ ఒక మంచి లెసన్ నేర్పిస్తుంది. ఐ థింక్ వీ షుడ్ లుక్ ఎట్ దోస్ థింగ్స్ ఆల్సో. ఇట్ ఈస్ టీచింగ్ అస్ హౌ టు లివ్ విత్ లెస్, హౌ టు మైండ్ అవర్ ఓన్ బిజినెస్. Yeah, so, yeah, how to survive on own, how to get stronger, yeah. Vinod Kumar KVK, yesterday a gorgeous and sari, thank you, I hope you enjoyed the episode. Yeah, now, no, I'm sorry, don't know Kannada language, even though I've done one film called Guru, but Kannada of course is a little close to Telugu kabatti. It was easy to talk, I mean I could deliver my lines easily, but after that I didn't do any Kannada film kabatti. That's where my learning of Kannada started and ended. Why you selected Telugu industry? Because see, I was born brought up in Visakhapatnam. So I think Hyderabad was a little more easier to achieve than Bombay. A lot of people keep asking me, tum Bombay kyun nahi gayi. See, I come from a very humble, a very modest background. So obviously if I have told my mother ki mummy ja rahi hu main Bombay apna luck try karne, meri mummy mujhe room mein band karke taala maar ke bolti baith tu ghar pe. So yeah, so I think I think Hyderabad anduvatallo for some weird reason. So yeah, maybe that's why. I don't know, I planned my career really. So I just went with the flow, whatever competitions used to happen in and around AP and Telangana, back then only AP. So dantloople nenu aa competitions lo participate chestu, I just kind of made the best of whatever opportunities came my way. Shrinivas garu antunnaru, message to all people, education. So sorry. Okay, yes, cooking nerchukunnara. చాలా మంది అన్నారు, మీరు అడుగుతున్నారు, బికాజ్ ఆన్ మై ట్విట్టర్ ఐఎమ్ పుటింగ్ మై లంచ్ పిక్చర్స్. సో చాలామంది అడుగుతున్నారు నేను కుకింగ్ నేర్చుకుంటున్నాను. ట్రస్ట్ మీ గైస్, ఐఎమ్ బెటర్ ఆఫ్ నాట్ డూయింగ్ ఇట్. ఎస్కి అది సెట్ కాదు. ఐ కెన్ కుక్ టు సర్వైవ్, ఐ కెన్ డూ ప్రెషర్ కుక్ కుకింగ్, యూనో, లైక్ వెరీ ఒడియా కుకింగ్, పుట్ ఎవ్రీథింగ్ ఇన్ ద ప్రెషర్ కుక్కర్ అండ్ మరో దో తీన్ సిటీ అండ్ సార్టెడ్. యా, ఐ కెన్ డూ కుకింగ్, బట్ ఓన్లీ సర్వైవల్ బేస్డ్ కుకింగ్. ఓకే, వెజిటేరియన్ సర్వైవల్ బేస్డ్ కుకింగ్ ఐ కెన్ మేక్ బేసిక్ దాల్ రైస్. ద రైస్ కెన్ ఆల్సో బికమ్ సమ్టైమ్స్ వెరీ వాటరీ ఆర్ వెరీ హార్డ్. వెరీ రేర్లీ డస్ మై రైస్ కమ్ అవుట్ ప్రాపర్లీ. అంటే కొంతమందికి లేదన్నమాట చేతిలో, అంతే. సో అఫ్ కోర్స్ ఐ కెన్ కుక్, బట్ ఓన్లీ కుక్ ఫర్ సర్వైవల్ అనమాట, అంతే. బతకడానికి నేను కుక్ చేయగలుగుతాను, కానీ ఐ డోంట్ హ్యావ్ ఎనీ కల్నరీ స్కిల్స్ అనమాట. ఐ కాంట్ లైక్ బేక్ అ కేక్, ఐ కాంట్ మేక్ డెజర్ట్స్, ఐ కాంట్ యునో. ఐ డూ గెట్ వెరీ జెలస్ దో, యునో, వెన్ ఐ సీ పీపుల్
bake these fancy three tier cakes for their children's birthday, or you know, they gift it and all. And I'm like, wow, how do they even do it? I've tried, huh, but I've tried. You know, Instagrams logani, Facebook logani, you see those posts, right? Like cook in 5 minutes, bake in 5 minutes, you know, 1 minute cooking, cup lo make a cake. I've tried those things a couple of times, and all that happened was wastage of all that saman. అన్ని వస్తువులు వేస్ట్ అయిన తప్ప ఇంకేం జరగలేదు. బస్, కొంతమందికి అంటారు కదా వాళ్ళు గ్రీన్ థమ్ అని, వాళ్ళు చెట్లని ముట్టుకుంటే అవి బాగా గ్రో అవుతాయి. అలాగే ఐ డోంట్ హ్యావ్ అ ఫుడ్ థమ్, ఐ డోంట్, సో ఐ డోంట్ వాంట్ టు వేస్ట్ ద రిసోర్సెస్, ఎస్పెషలీ ఇప్పుడున్న సమయంలో వెన్ వీ హ్యావ్ టు బీ ఆన్ రిజర్వ్ మోడ్, వెన్ వీ షుడ్ నాట్ బీ వేస్టింగ్ ఫుడ్. అండ్ ఇప్పుడున్న కండిషన్లో వీ ఆల్ షుడ్ బి ఆన్ రిజర్వ్ మోడ్. సో ఖచ్చితంగా మనం ఇట్లాంటి ఎక్స్పెరిమెంట్, అంటే నాలాంటి వాళ్ళు హు డోంట్ నో హౌ టు కుక్ షుడ్ నాట్ బీ ఎక్స్పెరిమెంటింగ్. బట్ ట్రస్ట్ మీ గైస్, నేను ట్రై చేశాను అండ్ ఐఎమ్ సర్టిఫైడ్ సో ఐ ట్రైడ్ ఇట్ అబ్బా. సో నౌ దర్ సో మెనీ అదర్ థింగ్స్ దట్ ఐ కెన్ హెల్ప్ ఇన్. ఐఎమ్ డూయింగ్ ఝాడు పోచా, I'm setting up the house, I'm keeping the house clean, I'm grooming my dog. So yeah, I am using my physical skills and mata. So I'm doing that. I've left the cooking to my mom because I think she's definitely a better cook. Yeah. G Mahesh Gaur, thank you, you are one of thank you. డీ డాన్స్లో పంచింగ్ డైలాగ్ డూడ్, వి నాట్ షూటింగ్ రైట్ నౌ, వి గెట్ స్క్రిప్ట్స్ టు టాక్. యా, థ్యాంక్ యూ ఎం భాస్కర్ గారు. యూ టు స్టే హోమ్ అండ్ స్టే సేఫ్. విజయ్ మహావాడి, ఖాళీ వక్త్ పే క్యా కర్తే హై ఆప్? అభీ తో భయ్యా బహుత్ హీ ఖాళీ వక్త్ హై, మత్లబ్ క్యా కహతే హై, ఖాళీ హీ ఖాళీ వక్త్ హై. మతలబ్ ఎసా హాల్ కోయి బోలే భీ నా కి మే బిజీ హూ, వీ కెన్ బి లైక్ అరే చల్ రే బడా యా బిజీ వాలా. సో ఖాళీ ఖాళీ టైమ్ హై. మతలబ్ ఘర్ కే కామ్, మతలబ్ ఇస్కే పహలే హర్ చీజ్ కే లియే హౌస్ హెల్ప్ కో పానీ లే ఆవ్, కాఫీ దే దో, యే కర్ దో, మమ్మా యే మమ్మా వో, యా తో ఫిర్ హౌస్ హెల్ప్ కో యే లే ఆవ్ వో లే ఆవ్ హోతా థా. అబ్ తో భాయ్ సబ్ కుచ్ కామ్ ఖుద్ హీ కర్నా పడ్ రహా హై, తో కైసే పూరా దిన్ నికల్ జా రహా హై పతా హీ నీ చల్ రహా. झाड़ू पोछा, मतलब तीन कमरों में झाड़ू पोछा लगाने के लिए 2 घंटे लगते हैं मुझे. सो या उसी में आधा पूरा मतलब दिन का फर्स्ट डे उसी में निकल जाता है. एंड उतना काम करने के बाद हालत टाइट हो जाती है भैया, उसके बाद लंच करो, मैं जाके फिर 2 घंटे सो जाती हूँ बस. या फिर अभी उठती हूँ, शाम को आप लोगों से बात करती हूँ मैं, और फिर थोड़ा टीवी देखती हूँ, फिर खाना खाती हूँ, सो जाती हूँ. व्हाट्स योर फेवरेट फूड? My favorite food, I just love Indian food. Yeah. Sudhir Sidhu, madam, me parents eppudu chudle live lo chupichandi please. Definitely when my mom comes to give me my immunity booster tea, probably you'll see her. But yeah, my family is generally, and my mom is a little shy of a person, and ame anta tondraga, it takes a lot of convincing for me to get her to do something on social media. Anyways, it's better like that. Big deal. Okay, so some people are saying that we all know your hometown in Vizag, but your see, yes, my mother is from Orissa. My mother was born, brought up in Orissa. My mother tongue is Orissa, and my father is from UP. So yes, I can. But I was born, brought up in Vizag, so I don't know, I somehow feel that I am a cocktail of a lot of things, of different culture, and I don't know, I just like being considered as an Indian first, and I'm proud of the fact that I have so much of heritage to me. I have Odia mom, Oriya grandparents,
UP grandparents, UP father. I was born, brought up in Vishakhapatnam. I think it will be unfair for me to call myself from one particular place, because I love all these states and I love everything that how do I put this? I like the way all these things have added value to my life, most importantly. But end of it all, I would say that I'm an Indian. That's it. Doesn't matter, yeah. Come on, look at this. Look at today's situation. A COVID-19 is not saying that I will choose an Odia or a Telugu or a Hindi. No. You know? So we all are supposed to be one under these circumstances. So, yeah. Let's not get regional, man. Come on. Okay, so there are a lot of, again, these questions about Telugu, Odia, Hindi, English. So guess what? I am not going to be answering those questions because I don't want to get regional. I don't want to get regional because I don't think so. Like, as I said, that ipudu unna paristhiti lo gaani abhi koi ye to nahi dekh raha na corona fir COVID-19 thoda na dekh raha hai ki आप हिंदी वाले हो कि आप तेलुगु वाले हो, आप क्रिश्चियन हो, आप मुसलमान हो, क्या हो, थोड़ा ना देख रहा है. एवरीबडी इज गेटिंग अफेक्टेड आउट ऑफ इट, राइट? सो वी आर ऑल न्यूट्रल. हम सब एक समान हैं ऐसे सिचुएशंस में. सो आई एम नॉट गोइंग टू टेक एनी ऑफ दोज क्वेश्चन एंड हियर आफ्टर आई एम जस्ट नॉट टॉकिंग अबाउट एनी काइंड ऑफ लैंग्वेज और रिलीजन. या वी आर ऑल इंडियंस एंड we are proud Indians. That's about it. Okay. So, my mom, a lot of people asked me, what is this? Favorite book. Okay. So, once upon a time, I used to be an avid reader. I mean, I used to read a lot many books. Then mobile happened. Yeah. But the last book that I really read it. Yeah. Abhi Mehta, what is the safe precaution you would talk about coronavirus? Stay home, stay safe. Yes, that's about it. That's all you need to do, right? Ghar pe baitho, chai piyo, khana khao. Bas, ghar pe baitho. Stay home, stay safe. Yes. अगर आप बाहर से कोई सामान लेके आ रहे हो या फिर बाहर का कोई सामान अगर आपके पास आया हो, सो लीव. व्हाट वी आर डूइंग इज वट एवर ग्रोसरीज जो भी आता है बाहर से, वी हैव डेडिकेटेड अ पर्टिकुलर रूम फॉर इट. एंड ఆ సామాన్లన్నీ మనం ఒక 24 అవర్స్ కోసం ఆ రూమ్లోనే వదిలేస్తున్నాము, బికాజ్ అపారెంట్లీ ద వైరస్ సర్వైవ్స్ ఆన్ సర్ఫేస్ ఫర్ ఎనీథింగ్ ఫ్రమ్ 14 to 24 అవర్స్. సో మేము అది బయట వదిలేస్తున్నాము. మే బి జస్ట్ లీవింగ్ ఇట్ ఇన్ దట్ రూమ్ అండ్ వీఆర్ టేకింగ్ ఇట్ అవుట్ ఓన్లీ ఆఫ్టర్ 24 అవర్స్ అండ్ దట్ టు వీఆర్ లైక్ డిస్ఇన్ఫెక్టింగ్ ఇట్ టు బీ ఆన్ అ ఫర్దర్ సేఫర్ సైడ్. ఒకవేళ వీఆర్ బ్రింగింగ్ సంథింగ్ ఫ్రమ్ అవుట్ సైడ్ అయితే అండ్ దెన్ ఆబ్వియస్లీ వీఆర్ వాషింగ్ అవర్ హ్యాండ్స్ గోయింగ్ అవుట్. దట్స్ ఇట్. మేకప్ లేకుంటే ఆంటీ లాగా ఉన్నావు సతీష్ కుమార్. ఓకే, వాట్ ఈస్ ద బిగ్ డీల్? యా, ఇప్పుడు ఇంట్లో కూడా మేకప్ రాసుకుంటామా ఏంటి? Yeah, I mean, grow up. Well, thank you, Shivanand Garu. Yeah. Josna Dorinti, madam, are you feeling boring in your home? Yes. Definite ga. Manandarki vaka routine anedi untadi. We all are used to going out. We all have a routine. Pillal kavachu. వర్కింగ్ పాపులేషన్ కావచ్చు, సీనియర్ సిటిజన్స్ కావచ్చు, అందరికీ ఒక రొటీన్ అనేది ఉంటుంది. ఎల్డర్ పీపుల్ బయటికి వాక్స్కి వెళ్ళడం కానీ, వర్కింగ్ పాపులేషన్ ఆఫీస్కి వెళ్ళడం కానీ, మాలాంటి వాళ్ళు షూటింగ్స్కి వెళ్ళడం కానీ, అందరికీ ఒక రొటీన్ అనేది ఉంటుంది. ఖచ్చితంగా బీయింగ్ స్టక్ విత్ ఇన్ 4 walls ఇస్ నాట్ సంథింగ్ దట్ ఐమ్ షూర్ యూ ఆల్ ఆర్ ఎంజాయింగ్, బట్ వాట్ కెన్ వీ డూ? And the only thing that has been expected out of us is sit at home, guys. That's all. Sit at home. And yeah, this is kind of my work from home. Catching up with all of you.
spending some time with you guys. So yeah, this is my work from home, and let us see. I have one second, guys. One second. Okay. Hi, so this particular friend of mine who wanted to be online today with me, if you have come online on Instagram, hi Jatin, hi. If you are online, then please say a hi. Hi Chaitu, are you online? Okay, so I'm gonna wait for Chaitu to say a hi. And yes guys, I will be taking live calls on my Instagram. And people on my Facebook, no, Rohit Raju Garu, no, this is not green tea, this is not green tea. 1 minute, mama, ek baar batao na isme kya kya hai. So guys, this is not green tea. So what my mom does is, okay, so what my mom does is, she takes very, very little tea powder, tea leaves, black tea leaves or any regular. Mint lo unna, tea leaves you put na? Okay, sorry, green tea. Yes, there is green tea in it. Sorry. Yes, you are correct. There is. But any tea can do. Basically, tea is just for a little flavoring. So, we don't drink milk. So, yeah. So, this is basic. It can be green tea or it can be any tea. But right now, my mom has put some green tea. So, there's green tea, dalchini, elaichi, pudina. Mama, what else? Long, tej patta, and a very little bit of black salt and honey. And sometimes when my mom is very angry on me, she puts black pepper also. Yeah. Oh, pepper is again there. Yeah. So. So, not just this. Even majjanam pura lunch lo, my mom makes sure that I eat some garlic dipped in lime juice. Soaked in lime juice rather. So yes, even you can employ one me inflow, we can do these little things. Yep. One second. क्या हो गया मणिकंठा स्वामी माई थमिला वट एवर या वट हैपन डू यू आर सो कूल अबाउट राइटिंग अब्यूजिव यू नो राइटिंग अब्यूजिव लैंग्वेज ऑन अ पब्लिक प्लेटफॉर्म फोन उठाओ ना फिर अभी आई टेल यू पीपल ओके चैतू हैव यू कम आर यू देयर Sure. Oh, sorry. Sure. Why not? Definitely. Hello. హలో మీ ఇంటర్నెట్ కొంచెం స్లోగా ఉంది కొంచెం మంచి కవరేజ్లో వస్తారా మీది రౌండ్ అవుతుంది కెన్ యూ ప్లీజ్ కమ్ టు అ బెటర్ కవరేజ్ జోన్ Thank you.
కమే బాబు కమే. ఓకే సారీ అండి, మీ ఇంటర్నెట్ కొంచెం స్లోగా ఉంది, మళ్ళీ ట్రై చేయండి, నో ప్రాబ్లమ్. ఎక్ బార్ ఫిల్సి ట్రై కీజియగా. ఐ ఫీల్ లైక్ ఐమ్ డూయింగ్ అ లైవ్ షో. హలో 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 గ్రీన్ టీ గుడ్ హెల్త్ మంజునాథ్ మంజు. ఎస్ బట్ ఐఎమ్ నాట్ అ బిగ్ ఫ్యాన్ ఆఫ్ గ్రీన్ టీ. ఐఎమ్ నాట్, ఇప్పుడు మమ్మీ ఇస్తుంది కాబట్టి తాగుతున్నాను తప్ప ఐ డోంట్ రియలీ ఎంజాయ్ గ్రీన్ టీ. ఓకే సో ఐఎమ్ గోయింగ్ టు టేక్ ఎ కాలర్ నౌ, ఐ మీన్ కాలర్ నేమ్, ఎ లైవ్ రిక్వెస్ట్. Rebelism girl, I like her name, man. If yeah, and all you guys on my Facebook live, if you want to chat with me live, so switch to your Instagram profiles. Rebelism, oh Rebelism girl, abba ila kanipistara, oh my god. Rebelism girl, huh? Meereenti bayata road meeda em chestunnaru? బయట రోడ్ మీద ఏం చేస్తున్నారు? ఐ వాలంటీర్ వర్కింగ్ యాజ్ వాలంటీర్ మేడం. ఓ యు ఆర్, ఓ మై గాడ్, టు షో యువర్ ఫేస్, కమ్ ఆన్. వర్కింగ్ యాజ్ వాలంటీర్ ఫర్ వాట్? ఫర్ పీపుల్. డూయింగ్ వాట్? ఏం చేస్తున్నారు వాలంటీర్ గా? ఏంటి సర్వే చేసి వస్తున్నారు? కరోనా వైరస్ సర్వే చేస్తున్నారా? చూస్తున్నారు కదండి పబ్లిక్, ఆర్ యు వాచింగ్ దిస్? యు ఆర్ వాచింగ్. మీరు బయలో బయట ఏం చేస్తున్నారు రోడ్ల మీద? ఒక్క నిమిషం, ఫస్ట్ మీరు బయట రోడ్ల మీద ఏం చేస్తున్నారు? అదే, ఎక్కడికి ఇప్పుడు బయట ఎల్లు వద్దని చెప్తున్నారు, మీరు బయట ఏం చేస్తున్నారు ప్రస్తుతానికి? ప్రిపేరింగ్ ఎగ్జామ్స్ మేడం. వాట్ ప్రిపేరింగ్ ఎగ్జామ్స్ ఆన్ ద రోడ్? యు ఆర్ గోయింగ్ టు హౌస్ లైక్ దిస్? దిస్ ఇస్ వాట్ వి ఆర్ టాకింగ్ అబౌట్ పీపుల్. ద యూత్ ఆఫ్ దిస్ నేషన్ ఇస్ బిహేవింగ్ సో ఇర్రెస్పాన్సిబిలి రైట్ నౌ. దే థింక్ దిస్ ఇస్ అ జోక్ బీయింగ్ అవుట్ సైడ్ ఆన్ ద రోడ్స్. సిగ్గుంటే యూ షుడ్ హ్యావ్ సమ్ షేమ్ అబ్బా. మీకు ఏం చెప్పారు ఇంట్లో కూర్చోమని చెప్పారు? ఏంటి, ఏ ఆర్గనైజేషన్ వాలంటీర్ అండి మీరు? ఎక్కడ మీరు ఎక్కడి నుంచి ఇప్పుడు మాట్లాడుతున్నారు? వేర్ ఆర్ యూ రైట్ నౌ? కడప. అచ్చా, మీరు కడపలో ఉన్నారు అండ్ ఏపీ ఆర్గనైజేషన్ నుంచి మీకు వస్తుందా? You are really stupid, okay? Behave responsibly. మీకు ఒకటే ఒకటి చెప్పారు అబ్బా, ఇంట్లో కూర్చోమని చెప్పారు, ఇంట్లో కూర్చోమని చెప్పారు. Guys, you saw na? వీళ్ళు మొహాలు చూసారు కదా, సిగ్గులేక బయట రోడ్ మీద తిరుగుతున్నారు వీళ్ళు, వాలంటీర్ వాలంటీర్ అని పేరు చెప్పి, అండ్ అవుతున్నారు కూడా దీని గురించి. Then what are you doing on the road? What are you doing on the road? ఇప్పుడు పోలీసులు ఇట్లాంటి వారిని కొట్టకపోతే ఇంకెవరిని కొడతారండి? సిగ్గుండాలబ్బా, మీ దగ్గర నుంచి ఎక్స్పెక్ట్ చేసింది ఒకటే, ఇంట్లో కూర్చోమని, అంతే, గుంపులో తిరగమని కాదు. సో గైస్ యు సో ను అనవసరంగా, అంటే దిస్ ఇస్ సో స్టూపిడ్, దిస్ ఇస్ సో స్టూపిడ్, దిస్ ఇస్ సో స్టూపిడ్. సో ఇప్పుడు చెప్పండి, పోలీసులు ఇట్లాంటి వాళ్ళని కొట్టకపోతే ఇంకా ఏం చేస్తారండి చెప్పండి? యు సా ఇట్ జస్ట్ నౌ, బస్ ఫిరికి మారనే నిక్లే అడికే. క్లియర్గా సోషల్ డిస్టెన్స్ మెయింటైన్ చేయడానికి చెప్తున్నారు. ఇప్పుడు మనకి లాక్డౌన్ ఎక్స్టెండ్ అవ్వకపోతే ఇంకా ఎవరికి అవుతుందండి? టెల్ మీ సంథింగ్, వాట్ ఈస్ ద రిక్వైర్మెంట్? వాట్ ఈస్ ద రిక్వైర్మెంట్ ఫర్ దోస్ ఫోర్ బాయ్స్ టు బి అవుట్ సైడ్ రైట్ నౌ? బట్ దే ఆర్ జస్ట్
you know, a lot of us are not taking this seriously, and if we don't, looks like we are doomed. Yeah. ఇప్పుడు చూసారు కదా, ఐ మీన్ థ్యాంక్ఫుల్లీ ఐ టుక్ దట్ కాల్ అండ్ మీరు చూసారు దట్ టాక్ ఇన్ ఇంగ్లీష్ ప్లీజ్ ఐ కాన్ అండర్స్టాండ్ యువర్ లాంగ్వేజ్ ఇట్స్ ఓకే. సుబ్బు శాస్త్రి గారు, ఐ జస్ట్ టుక్ అ లైవ్ కాల్ ఆన్ ఇన్స్టాగ్రామ్. సో దేవర్ దీస్ ఫోర్ బాయ్స్ ఓకే హు యాక్చువల్లీ అవుట్సైడ్ దే యాక్చువల్లీ అవుట్సైడ్ ఆన్ ద రోడ్స్ అండ్ వెన్ ఐ ఆస్క్ దెమ్ వాట్ ఆర్ దే డూయింగ్ ఆన్ ద రోడ్స్ దే సే దట్ దే ఆర్ వాలంటీరింగ్ వాలంటీరింగ్ ఫార్ వాట్ ఫార్ ద ఏపీ గవర్నమెంట్ అండ్ వేర్ ఆర్ దే ఇన్ కడప్ప. Basically, they were just bullshitting and they were taking the government guidelines for granted and they were out on the road just doing nonsense, nothing else but nonsense. So, if our lockdown will not get extended, then whose lockdown will get extended? Please tell me. So, all that has been expected out of us from the government is that stay home. You know, it's not funny. You know, just this morning, the death number were like 10 and by afternoon it was 15. So, you know, we are like a ticking time bomb right now. So we really, really cannot take things for granted. You just now saw, guys, you just now saw that how it was. Manoj Bunari Setti, be polite. I would have loved to be polite, guys. I would have loved to be polite, but it just didn't seem like I had to be polite to those boys. They were really, really stupid by staying out there. హలో, బిలేటెడ్ హ్యాపీ ఉగాది అండి. సేమ్ టు యు మేడం. థ్యాంక్ యూ. హలో, హాయ్, వాట్స్ యువర్ నేమ్ అండి? ఇఫ్ యూ వాంట్ టు సే ఇట్. హాయ్ లలిత, బిలేటెడ్ హ్యాపీ ఉగాది. ఎలా ఉన్నారు? నేను బాగున్నానండి. సో ఇప్పుడు ఈ లాక్డౌన్ ని ఎలా యూటిలైజ్ చేస్తున్నారు? మీ హస్బెండ్ మీకు హెల్ప్ చేస్తున్నారా ఇంటి పనుల్లో? చేస్తున్నారండి. సో స్వీట్, సో స్వీట్. యు గైస్ లుక్ వెరీ వెరీ క్యూట్ టుగెదర్. సో మీరు ఏం చెప్పి, మీరు ఫుల్ గా ఇంట్లోనే ఉంటున్నారా? ఎనీ ఇష్యూస్ యూఆర్ ఫేసింగ్? ఎనీ ఛాలెంజెస్ యూఆర్ ఫేసింగ్? ఒక్క నిమిషం, సారీ, ఒక్క నిమిషం, సారీ. చెప్పండి చెప్పండి సార్. చెప్పండి చెప్పండి. చిన్న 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 డైలీ సర్కులు ఉంటాయి కదా, పాలు, పాప ఉంటది, ఐ నో, బిస్కెట్స్ ఇలాంటివి, వీటి కోసం అంటే సఫర్ అవుతున్నాం. కానీ డైలీ సర్కుల్ అయితే ఉన్నాయి, వన్ మంత్ సర్కిల్ సర్కిల్ అయితే తెచ్చిపెట్టారు. అవును అవును, అదే ఈ టైంలో కొన్ని కొన్ని జరుగుతున్నాయి ఎట్లా, ఎందుకంటే చాలా మంది అవసరం లేని వస్తువులు కూడా కొనేస్తున్నారు, హోర్డ్ చేస్తున్నారు. సో అదే, అందుకే కీప్ టెల్లింగ్ అండ్ మీరు కూడా ఎంతవరకు అవుతే అవేర్నెస్ ఇవ్వాలి జనాలకి దట్ ఓన్లీ అవసరం ఉంటేనే బయటికి వెళ్ళండి. ఇప్పుడు మేము అడల్ట్స్గా ఉండి ఒక పాలు కానీ టీ కానీ తాగకపోతే ఇట్స్ ఓకే, పిల్లలకి మిల్క్ దొరకాలి. యా, సో డెఫినెట్లీ you do you want to say something to the public? You want to request something to them? Andarki ante okate cheppagalatanu, mana health kosame kada government anai cheptundi, mana family gurinchi aalochinchali, mana pillal gurinchi aalochinchali, ala ani cheppesi andaru stay in home ani cheppagalatanu. Thank you so much and it was lovely to talk to you guys and you guys really look so cute together. God bless you guys and God bless you little baby. Thank you madam. Stay thank home, you, stay safe. Much. Bye. Bye, ma'am. So sweet, so sweet. So I'm going to be polite to people like these, not those poor, stupid, dumbass boys who are there out on the roads. So yeah, I'm going to be nice to people who are following the rules and regulations or actually trying to overcome the challenges. I mean, those boys were stupid, guys. They were stupid. So yeah, but a stupid ga. Okay, so those guys were actually being stupid, so I'm not going to appreciate their attitude and yeah, so yeah, you saw no guys, so chala mandi chinna chinna pillalu unna, you know, they are also dealing with this situation with a smile on their face, so should we, even manam kuda ee vishayal gurinchi positive ga aalochinchali.
So, one second, guys. So, there is this particular person who's going to be joining me live. So, let me just check. One second, guys. One second. Bumble, what is Babu doing? Okay, and I am back here. Yes, I'm back here. Okay. So guys, you saw now, so there are people who have small babies వాళ్ళకి డైలీ రిక్వైర్మెంట్స్ ఉంటుంది మిల్క్ గురించి అండ్ ఆల్సో చాలా మందికి డబ్బులున్నా ఫుడ్ దొరకట్లేదండి, బికాజ్ చాలామంది ఇంకా ఆ ప్యానిక్ మోడ్లో వెళ్ళి ప్యానిక్గా షాపింగ్ చేసుకొని చాలా వస్తువులు హోర్డ్ చేసుకుంటున్నారు. సో ఓకే, వన్ సెకండ్, సంబడీ జస్ట్ మెన్షన్ సంథింగ్, పోలీస్ ఇస్ డ్యామేజింగ్ వెహికల్స్ బ్లా బ్లా బ్లా. బయటికి వెళ్ళకండి, మీరు బయటికి వెళ్ళకపోతే అనవసరంగా పోలీస్ విల్ ఆల్సో నాట్ డ్యామేజ్ యువర్ వెహికల్స్ గైస్, దే విల్ నాట్. ఎస్, దేర్ ఇస్ అ లిటిల్ కన్ఫ్యూజన్ అంటే, బట్ వీ హ్యావ్ టు హ్యావ్ ఫేత్ ఇన్ ఆర్ సిస్టమ్ ఇస్ ఆల్ ఐ కెన్ సే. Sister, how are you? Fine, sister. How are you? Good. Meeku belated ugadi subhakankshalu. Meeku kuda sister ugadi subhakankshalu. Thank you. So em chestunnaru intlo ee 3 weeks ela time pass chestunnaru, em cheyabothunnaru ee 3 weeks lockdown undi kada sister, vinipinchaledu 3 weeks lockdown undi kada sister, lockdown. ఓకే, ఎనీ ప్రాబ్లమ్స్ యూఆర్ ఫేసింగ్ సిస్టర్? ఏమైనా ప్రాబ్లమ్స్ ఫేస్ చేస్తున్నారా? ఏం చేయలేదు సిస్టర్, ఊరినే ఉన్నా. ఎంఎస్సీ అయిపోయింది. ఓకే, అన్నీ ఉన్నాయా ఇంట్లో తినడానికి? బాగున్నాయా? ఇంట్లో తినడానికి సామాన్లు? ఓకే, ఇంట్లో తినడానికి గ్రోసరీస్ అన్ని బాగున్నాయా? ఎట్లాంటి ప్రాబ్లం లేదు కదా. బయట జనాలు తిరుగుతున్నారా ఇంకా? ఎవరు లేరు సిస్టర్, అందరు ఇంట్లో ఉన్నారు, ఎవరేం తిరగట్లేదు సైడ్. ఓకే, సో నేను ఫుడ్ అండ్ న్యూట్రిషన్ చేశానండి. మీరు ఇప్పుడు ఏదైనా కరోనా గురించి, ఇప్పుడు ఉన్న ఇష్యూ గురించి ఏమైనా చెప్పాలనుకుంటున్నారా జనాలకి? జాబ్ కోసం ట్రై చేస్తున్నారు? ఓకే ఓకే ఓకే. ఇప్పుడు అందరు ఇంట్లో ఉండాలి అని చెప్పాలి కదా మీరు, స్టే హోమ్ స్టే సేఫ్. అంటే
కరోనా వైరస్ వస్తుంది అనేసి ఇంకా ఇంట్లోనే ఉన్నాం సిస్టర్, అదే ట్రై చేస్తున్నాను. ఓకే కూల్, సో ఇట్ వాస్ నైస్ టాకింగ్ టు యు. స్టే హోమ్ స్టే సేఫ్, ఓకే సిస్టర్. స్టే హోమ్ స్టే సేఫ్. Okay, so I think she's having some internet issues. My voice is also going to her, going like 5 minutes later. Okay, bye. Okay, so this net is a little slow. One second, guys. Okay, guys, so RJ Chaitu is about to come online. సో చైతు ప్లీజ్ సే హాయ్ రైట్ అవే. చాలామంది అక్కడ కామెంట్స్ రాస్తున్నారు కాబట్టి ఇట్స్ వెరీ డిఫికల్ట్ టు గెట్ యూ. అండ్ చైతు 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 వేర్ ఆర్ యూ? ఎస్ ఎస్ గైస్, ఐ విల్ టేక్ రిక్వెస్ట్. Okay, one second. Okay. Vijay Mahavadi, you have so many profiles on Instagram. Which one is true? The one with the blue tick, dude. That's true. I mean, that's verified. Yeah. What is the fake news that is going around? I don't know. Is there any fake news? Because I don't follow WhatsApp news or, you know, I don't follow WhatsApp news or these things. So, okay. కుర్రారా రోజు వస్తున్నావు పని పాట లేదా? వన్ సెకండ్. రోజు వస్తున్నావు వస్తున్నావు పని పాట లేదా? ఫస్ట్ ఆఫ్ ఆల్ రోజు వస్తున్నారు అని చెప్పాలి. అయినా వాట్ టు డూ, కొంతమంది ఆర్ లైక్ దాట్. అండ్ డెఫినెట్లీ అండి, నాకే కాదు ఎవరికి పని పాట లేదు ప్రస్తుతానికి. ద గవర్నమెంట్ హెస్ ఆస్క్డ్ టు సిట్ ఎట్ హోమ్, కాబట్టి ఎస్ పని పాట లేదు, డీల్ విత్ ఇట్. వన్ సెకండ్ గైస్, వన్ సెకండ్. Okay, I'm going to take a call, I'm going to take a live, one second. Okay, let's do this. So Red FM Telugu is joining live right now.
And I have Chaitu. Hello. Yara. Very good evening. How are you? Very, very good evening to you too. Very, very good evening to you too. How does it feel? So happy to see you live. Daily choose from Rashmi, daily talking about coronavirus and Elanti precautions this quality and awareness and the create chest on that. In fact, I thought. You're doing a fantastic job, so Red FM Telugu wants to appreciate and Red FM Telugu page wants to join with you so that my Red FM listeners andariki kuda, you know, not just radio lone kaakunda digital medium lo kuda koncham ee corona gurinchi awareness create chestunnattundi spread chestunnattundi ani cheppesi. So this is the reason to join your life. Thank you so much to Red FM Telugu for joining me live. Yes, I'm doing this every day, Andy, because I think this is my work from home. As entertainers, we have nothing else to do right now. And we are so used to, in fact, social people, low first category, low entertainers, because we constantly, there's so much of interaction that keeps going on. So I think being an entertainer, this is the least that I can do. So just not about awareness, I try taking a few live calls. So that వాళ్ళు నన్ను ఎంటర్టైన్ చేస్తున్నా, నేను వాళ్ళని ఎంటర్టైన్ చేస్తున్నాను. అండ్ ఈరోజు ఒక చాలా సాడ్ విషయం జరిగిందండి. ఐ టుక్ అ కాల్ అండ్ దేవర్ ఫోర్ బాయ్స్ ఆన్ ద రోడ్. దేవర్ కాలింగ్ దెమ్ సెల్ఫ్ వాలంటీర్స్ అండ్ ఇట్ వాస్ యూ కుడ్ క్లియర్లీ మేక్ అవుట్ దట్ దేవర్ జస్ట్ అవుట్ ఆన్ ద రోడ్స్ జస్ట్ లైక్ దాట్ టైం పాస్ చేయడానికి. సో మనం ఎన్ని ప్రయత్నాలు చేసినా దెర్ ఇస్ దట్ 1% ఆఫ్ ద పాపులేషన్ ఆర్ దెర్ ఇస్ దట్ స్పెక్ ఆఫ్ పీపుల్ హు ఆర్ స్టిల్ నాట్ అండర్స్టాండింగ్ హౌ సీరియస్ ది ఇష్యూ ఇస్. నేను వాళ్ళు అడిగాను, మీరు ఏం చేస్తున్నారు బయట అంటే, దే ఆర్ సేయింగ్ మే వాలంటీర్స్ అండి. దేనికి వాలంటీర్స్ అంటే ఆ సోషల్ సర్వీస్ చేస్తున్నా. ఎవరి కోసం అంటే ఏపీ కోసం. ఎక్కడుంటున్నారు? ఖమ్మంలో. సో పీపుల్ ఆర్ స్టిల్ నాట్ అండర్స్టాండింగ్ దట్ ఇస్ ది పాపులేషన్ ఆఫ్ ఫ్యూ పీపుల్ హు కెన్ బి పాసిబుల్ క్యారియర్స్. దే నాట్ అండర్స్టాండింగ్ హౌ సీరియస్ ది ఇష్యూ ఇస్. ఎగ్జాక్ట్లీ. ఆల్సో చాలా మంది కూడా యూనో ఇంట్లో ఉంటున్నారు, 21 డేస్ ఇంట్లో ఉండాలి అంటే ఐ సో టిక్టాక్ లో కానివ్వండి, లేకపోతే సోషల్ ప్లాట్ఫామ్స్ లో కానివ్వండి, సేమ్ దాట్ ఇంట్లో ఉండడం చాలా కష్టంగా ఉంది, వైఫ్ తో ఇబ్బందిగా ఉంది అండ్ ఇంట్లో అలాగ గంటలు గంటలు కూర్చోవడం చాలా ఇబ్బందిగా ఉంది అని చెప్పేసి ఇంట్లో ఉండడం గురించి నెగిటివ్ గా మాట్లాడుతున్నారు. బట్ దేర్ సో మెనీ పీపుల్ దాట్ హాస్టల్స్ లో ఉండి హాస్టల్స్ లో ఉండని ఎక్కడైనా బయటకు పంపిస్తున్నారు, వాళ్ళు కష్టపడుతున్నారు. అండ్ రీసెంట్ గా నేను ఒక న్యూస్ చూస్తుంది ఏంటంటే, ఒక ఫాదర్ ఒక 10 ఇయర్స్ కిడ్నీ వేసుకుని ఆల్మోస్ట్ 2 డేస్ నుంచి వాళ్ళు ఊరు వెళ్ళడానికి జస్ట్ బై వాక్ వెళ్తూ ఉన్నారంట. సో ఎగ్జాక్ట్లీ ఎగ్జాక్ట్లీ పీపుల్ తో కంపేర్ చేసుకుంటే వి ఆర్ సో బ్లెస్డ్ దట్ వి ఆర్ హెట్ హోమ్. మన పేరెంట్స్ తో ఫ్యామిలీ మెంబర్స్ అందరితో ఉన్నాం కాబట్టి అబ్సల్యూట్లీ అండి, అబ్సల్యూట్లీ. ఇప్పుడు ప్రస్తుతానికి మనకి 2 టైమ్స్ ఫుడ్ ఉంటే నెత్తి మీద అంటే ఇంట్లోడానికి అగర్ సర్ పే ఛత్ హై దో వక్త కా ఖానా హై ఫ్రెష్ పానీ పీనే కే లియే ఔర్ నహానే కే లియే హై సో వి ఆర్ ప్రివిలేజ్డ్. True, exactly. There are people with no food outside, there are people who have nowhere to go, they are on no man's land. So, as I was saying the other day, that we don't have to take a bullet to serve our country, all we have to do is sit home. That's it. So, we need to just sit home. చాలా మందితో పోల్చుకుంటే మేము చాలా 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 ప్రివిలేజ్డ్ అండ్ చాలా బ్లెస్డ్ గా ఉన్నాము. రైట్ నా వీ షుడ్ నాట్ బి వరీడ్ అబౌట్. ఇప్పుడు ఈరోజే దేర్ వర్ సో మెనీ, ఈరోజే మన ఫైనాన్స్ మినిస్టర్ గారు కూడా షీ పుట్ అవుట్ సో మెనీ చాలా ఇష్యూస్ క్లియర్ చేశారు అబౌట్ టు మేక్ షూర్ దట్ నోబడీ ఈజ్ హంగ్రీ. నేను కూడా నా నిన్న చేసిన లైవ్ లో ఫేస్బుక్ లో కింద కామెంట్స్ చూస్తే అలాట్ మై పీపుల్ వర్ టాకింగ్ అబౌట్ ఈఎంఐ ఇష్యూస్. మా ఈఎంఐలు ఎవరు కడతారు, మా రెంటల్ పరిస్థితి ఏంటి, ఎలక్ట్రిసిటీ బిల్ పరిస్థితి ఏంటి, ఇవన్నీ గురించి మాట్లాడుతున్నారు. సో ఐ రియలీ వాంట్ టాక్ అబౌట్ దిస్ ఫర్ లైక్ అ ఫ్యూ మినిట్స్ చైతు, ప్లీజ్ బేర్ విత్ మీ బికాస్ ఐ థింక్ ఇట్స్ అ వెరీ సెన్సిటివ్ ఇష్యూ. ఐ రియలీ వుడ్ వాంట్ టు టెల్ పబ్లిక్ ఇస్ దట్ ప్లీజ్ బీ పేషెంట్ రైట్ నౌ. హంగర్ అండ్ మెడికల్ కేర్ ఇస్ ద మోస్ట్ ఇంపార్టెంట్ థింగ్. మన బయట ఉన్న డాక్టర్స్ కానీ, ఎసెన్షియల్ సర్వీస్ వాళ్ళు కానీ, నర్సెస్ కానీ, పోలీస్ వాళ్ళు కానీ, ఫస్ట్ వాళ్ళ వెల్ఫేర్ మా గవర్నమెంట్ చూసుకోవాలి బికాస్ దే ఆర్ గెటింగ్ డైరెక్ట్లీ ఎక్స్పోజ్డ్ టు ద వైరస్. అలాగే ద ప్లెంటీ ఆఫ్ పీపుల్ అవుట్ దేర్ హు ఆర్ గోయింగ్ వితౌట్ ఫుడ్,
హంగర్ని ఓవర్కమ్ చేయాలి, అట్ ద సేమ్ టైం ఈ పాండమిక్ని ఓవర్కమ్ చేయాలి. దిస్ ఈస్ ద ప్రయారిటీ. ఖచ్చితంగా మా ఇష్యూస్తో మా ఇష్యూస్ని కూడా డీల్ చేస్తారు. మీరు కూడా ఎలక్ట్రిసిటీ బిల్ కట్టాలి, నేను కూడా కరెంట్ బిల్ కట్టాలి, మేము అందరు ఇక్కడ ఈఎంఐలు కట్టాలి. ఓకే, ఈ ఇష్యూస్ని కూడా గవర్నమెంట్ ఖచ్చితంగా డీల్ చేస్తుంది. వీఆర్ ఇన్ ద క్యూ. బట్ ఇప్పుడు ఉన్న ఈరోజు లాక్డౌన్ థర్డ్ డే అనుకుంటా, సో వీఆర్ ఇన్ క్యూ. వీ మా ఇష్యూస్ కూడా రిజాల్వ్ అవుతాయి. వీ నీడ్ టు బి పేషెంట్. అనవసరంగా నెగటివ్ అయ్యి మా మనసులో ఆ చేదు విషయాల గురించి ఆలోచించి అన్వాంటెడ్ ప్యానిక్ క్రియేట్ చేయడం ఇస్ నాట్ సంథింగ్ దట్ వీ షుడ్ బి డూయింగ్ ఎట్ దిస్ అవర్. వీ ఆల్ షుడ్ బి ప్రేయింగ్ ఫర్ ఆల్ దోస్ పీపుల్ హూ ఆర్ వర్కింగ్ ఫర్ ది ఎంటైర్ వరల్డ్స్ వెల్ఫేర్. Yesterday, Ugadi Pandugu Roju, that is what I did. I prayed for any and everybody and their families who are getting exposed to the virus directly. We should keep them in our prayers and we should put positive energy out to the universe. That is all we need to do sitting at home. ఈ ఈఎంఐ ఇష్యూస్ ఇవన్నీ కూడా సాల్వ్ అవుతే స్టెప్ బై స్టెప్ వీఆర్ ఇన్ ద క్యూ. బట్ రైట్ నౌ మేకింగ్ షూర్ దట్ నో వన్ గోస్ హంగ్రీ అండ్ మెడికల్ వెల్ఫేర్, నాట్ జస్ట్ కరోనా పేషెంట్స్, నాట్ జస్ట్ COVID-19 పేషెంట్, ఇంకా చాలా మంది హూ ఆర్ లైక్ దే ఆర్ పీపుల్ హూ ఆర్ సఫరింగ్ ఫ్రమ్ క్యాన్సర్, దే ఆర్ పీపుల్ హూ హ్యావ్ క్రానిక్ మెడికల్ ఇష్యూస్. ఆల్ దోస్ థింగ్స్ హ్యావ్ టు బి ఫస్ట్ టేకెన్ కేర్ ఆఫ్ ఇన్ బిట్వీన్ దిస్ ఎపిడెమిక్. సో ఆఫ్టర్ దాట్ హ్యాపెన్స్ మా ఇష్యూస్ కూడా రిజాల్వ్ చేస్తారు. జస్ట్ వెయిట్ ఫర్ సమ్ టైమ్, గివ్ ఇట్ 15-20 డేస్, గివ్ ఇట్ అట్లీస్ట్ దిస్ లాక్డౌన్ పీరియడ్, థింగ్ విల్ బి టేకెన్ కేర్ ఆఫ్, జస్ట్ బీ పేషెంట్ ఇస్ ఆల్ ఐఎమ్ రిక్వెస్టింగ్. డోంట్ గెట్ ప్యానిక్. అనవసరంగా వాట్సాప్లో మెసేజ్లు ఫార్వర్డ్ చేసి మా పరిస్థితి ఏంటి, మా పరిస్థితి ఏంటి, గరీబో కో దేఖ్ రో, హమే కౌన్ దేఖేగా, హమే బి దేఖేంగే, వెయిట్ కరో, బీ పేషెంట్ ఇస్ ఆల్ ఐఎమ్ సేయింగ్. బయట చెప్పాలి దట్ మీరు ఏదైనా బయట నుంచి వచ్చిన వస్తువు పట్టుకుంటే యూ హ్యావ్ టు వాష్ యువర్ హ్యాండ్స్. మీరు బయట నుంచి ఇంటికి వచ్చేటప్పుడు యూ హ్యావ్ టు వాష్ యువర్ హ్యాండ్స్. బట్ వీ కెన్ రిడ్యూస్ ద వాటర్ వేస్టేజ్ ఇఫ్ వి సిట్ అట్ హోమ్. సో మోస్ట్ ఇంపార్టెంట్లీ సిట్ అట్ హోమ్. ఇప్పుడు దీని గురించి ఇంకా క్లియర్ గా చెప్పాలి అంటే గనక రష్మి తను ఈ టైంలో హ్యాండ్స్ వాష్ చేసుకుంటుంది అంటే ఎలా వాష్ చేసుకుంటుంది, ఎలా వాటర్ సేవ్ చేస్తుంది అండ్ హ్యాండ్స్ ని ఎంత క్లీన్ గా వాష్ చేసుకోవాలి డీటెయిల్ గా రష్మి వీడియో చేస్తే బాగుంటుంది కాబట్టి ఎక్స్పెక్టింగ్ ఏ స్మాల్ వీడియో ఫ్రమ్ రష్మి గౌతమ్ యాజ్ సూన్ యాజ్ పాసిబుల్ దట్ వి గోనా పోస్ట్ ఇట్ ఆన్ అవర్ ఫేస్‌బుక్. ఓకే, దొరికిపోయాను నేను. You have to rush me. Just I will. Everyone should come forward and everyone should do this. And in fact, Chappali and Anusaya, I accepted Anusaya Chesindi. I saw. Yeah. So we don't want to miss Rashmi also because Rashmi has her own fan base. You know, but you follow her, you need inspiration at this point. వన్ ఆర్ టూ కాదండి, అందరూ ఐఎమ్ షూర్ చాలా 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 మంది ఈ విషయాన్ని పాటిస్తున్నారు. మన గవర్నమెంట్ ఇచ్చిన రూల్స్ అండ్ రెగ్యులేషన్స్ కానీ ఎలా వాళ్ళ హైజీన్ మెయింటైన్ అందరూ ఫాలో అవుతున్నారు. ఇట్ ఈస్ జస్ట్ దోస్ ఫ్యూ పీపుల్ అండి, ఆ కొంతమంది ఉంటారు కదా వాళ్ళు, దే ఆర్ కైండ్ ఆఫ్ బీయింగ్ అ న్యూసెన్స్ తప్ప ఎవ్రీబడి ఈస్ ఫాలోయింగ్. అండ్ ఈ ఛాలెంజ్ అక్సెప్ట్ చేస్తున్నాను నేను, ఖచ్చితంగా వీడియో చేసి మీకు పంపుతాను. అండ్ దాని తర్వాత ఐ విల్ వర్చువల్ హైఫై. యా, ఇట్ ఫీల్స్ ఇన్ ఇంగ్లీష్ మూవీ కదా, ఇట్ ఫీల్స్ ఇన్ ఇంగ్లీష్ మూవీ.
like a sci-fi movie, yeah. It needs to end. But thank you so much once again, my Red FM family, Tabinchi, Red FM listeners, Sandra Tabinchi, thank you so much for all the support. You've been doing live since so many days. You like a daily live show, so interact right through Andane. You know, Idin Gulish awareness in Kapri Chessi. ఇంట్లో ఉంటే జస్ట్ కూర్చున్నామా తిన్నామా పడుకున్నామా తెల్లారైందని కాదు కాకుండా సొసైటీ గురించి కొంచెం ఇలాంటివి ఏమైనా చేస్తే కూడా బాగుంటుంది అని చెప్పేసి అందరికి చెప్తున్నందుకు థ్యాంక్ యూ వెరీ మచ్ రష్ థ్యాంక్ యూ బాయ్ వర్చువల్ హగ్ బాయ్ బాయ్ సేమ్ హియర్ థ్యాంక్ యూ బాయ్ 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 స్టే సేఫ్ ఓకే సో దట్ వాస్ రెడ్ ఎఫ్ఎం తెలుగు గైస్ అండ్ థ్యాంక్ యూ సో మచ్ ఫర్ జాయినింగ్ మై లైవ్ అండ్ బాగా అనిపించింది ఇట్ ఫెల్ట్ రియలీ రియలీ గుడ్ అండ్ Yes, it's 6:02 and now I'm going to take a call. I keep saying call. I'm going to take a live call. Not call, live ad, whatever it is called. I used to be so away from the whole social media thing and now it's just like it's become my lifeline. Koteshwar Rao, please give some donation from your side. Definitely. It will happen. In fact, right now also, I am doing whatever I can. Feeding the strays around, around society and nearby. So yes, we are doing whatever we can. Mana strength unanta varaku chestunnamu. Okay, so this call isn't getting connected. So moving on. థ్యాంక్ యూ అజయ్ కుమార్ గారు హ్యాపీ ఉగాది బిలేటెడ్ హ్యాపీ ఉగాది ఓ సారీ ఏ మంది తెగ లైవ్ వస్తున్నావు ఐ డోంట్ నో అంటే ఐ డోంట్ నో వాట్ కైండ్ ఆఫ్ పీపుల్ ఆర్ దే వాళ్ళు ఇట్లా ఎలా మాట్లాడతారు ఐ డోంట్ నో ఐ మీన్ బేసిక్ కమ్యూనికేషన్ మాట్లాడేటప్పుడు ఎవరైనా కావచ్చండి ఇప్పుడు ఈవెన్ ఇఫ్ ఐ డోంట్ నో సంబడీ ఆల్సో వాళ్ళని నేను బేసిక్ రెస్పెక్ట్ ఇచ్చి మాట్లాడతా కానీ ఇట్లా అంటున్నారు కదా కింగ్ ఖాన్ 00179 ఏమండి తెగ లైవ్ వస్తున్నారు నేను కూడా కింగ్ ఖాన్ని గారు అని పిలుస్తా అంటే ఐ డోంట్ నో వాట్ కైండ్ ఆఫ్ అప్బ్రింగింగ్ చెప్పాలా లేకపోతే వీళ్ళ యాటిట్యూడ్ ఇంతేనా ఏం చెప్పాలా అర్థం కావట్లేదు బట్ విత్ ఆర్ ఫేస్లెస్ పీపుల్ అబ్బా సో వీళ్ళు ఏం చేయలేము దే నీడ్ టు జస్ట్ లెర్న్ లెసన్స్ ఫ్రమ్ దే లైఫ్ అని అన్నారంతే ఓకే ఐఎమ్ గోయింగ్ టు ట్రై అండ్ యాడ్ Somebody just asked me, single Shiva the one, are you at home? Yes, I am at home. And by choice. Okay. Please do. So Pooja Priya Mummana wants to share some information. So let's see what information she has for us. And also I think I will step... Hello, hi. Okay, one more thing. Hi. I'm going. Hi. Hello. And also. Hi, Rusty. Hi, and I'm going. One second, I'm going to step out into my. Naku-san. Hello. Hello, guys. Hello. Hi. So, she's my mom. Hello, auntie. Namaste. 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 So there's a beautiful family who have just joined my Instagram live. Hello, Andy. Hello. Okay. Ippudu undandi clarity. Is it okay now? Yeah. It's okay. Yeah. So how are you all coping with the quarantine? Yes. We are supporting a lot.
Thank you so much. Is there something you want to tell the audience who are watching you right now? Yeah. Please stay at home. It is very important to stay at home. Many people are suffering in Italy. So we should stay at home. Yeah. And what else? And yeah. I'm continuously uploading the status in WhatsApp. Yes, you are doing this good service to the nation. Thank you so much, sir. This is the least I can do being an entertainer. This is my work from home is all I can say. It is a pleasure to talk to all of you, and we are all together in this, and it feels good. She's trying a lot to talk to you. She's trying a lot. So sweet, so sweet. And alage chala mandi unnaru who are sending me requests that okavela nenu add cheyakapothe, because there are so many calls I can take every day. So okavela miss avute matram, don't worry, I'll be back again tomorrow and I will try to take as many calls as I can, because this is the least I can do, Baba. And it feels good, because mental health is also something which needs to be taken care of under these circumstances. And I just want to tell everybody out there that I am here to talk if you want to talk, because self-isolation can be very hard on some people. It's not easy. I mean, people like you and me are lucky that we have our family with us, but there are so many people out there who are isolated and who are all by themselves in their PGs or their hostels. I would really, really request everyone ki meeru okavela meeku evaina telisina vallu unnaru, vallu single ga, if they are stuck in some place without family or friends, please call them, please talk to them, know how they are doing, keep constantly calling them up, because we all are together in this and nobody should be left alone under these circumstances, because andarki oka panic undi, chala fake rumors, false news anni chotulu tiruguthunnayi, poddina legane WhatsApp lo oka 100 mandi 100 suggestions, em jarugobothundi రాసి పెట్టి ఉంటారు కాబట్టి వి షుడ్ ఆల్ సపోర్ట్ ఈచ్ అదర్. రోజు డైలీ వాట్సాప్ స్టేటస్ పెడుతున్నాము, ఇంట్లోనే ఉండండి, స్టే హోమ్, స్టే సేఫ్ అని. యా, డు యు హావ్ ఎనీ ఫ్రెండ్స్ హూ ఆర్ అలోన్ అండ్ సింగిల్ లివింగ్ ఇన్ పీజీస్ ఆర్ హాస్టల్స్? థ్యాంక్ యూ. I have to really thank those friends of mine. They are all my close friends and they are helping me out. వాళ్ళని అడగగానే వెటనేరియన్స్ కానీ గైనకాలజిస్ట్ కానీ, దే ఆల్ మై ఫ్రెండ్స్ అండ్ దే కమ్ అండ్ దే సింగ్ డెఫినెట్లీ వీ విల్ లైక్ టు టెల్ దెమ్ అ ఫ్యూ థింగ్స్ అని. అండ్ అలాగే ప్లీజ్ స్ప్రెడ్ ది అవేర్నెస్ దట్ డాగ్స్ కెన్ నాట్ ట్రాన్స్మిట్ COVID-19 అండ్ నాట్ టు హార్మ్ దెమ్ ఇన్ ఎనీ వే. ఓకే గైస్? అండ్ ప్లీజ్ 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 please feed the strays around you, please me inti baita gate baita konjam food roj ratri pettindi please. Yeah. We are supporting a lot and you are doing the good service to the nation. Keep them. Thank you sir, thank you so much. So happy to see you. The pleasure is all mine. You guys stay home, stay safe. Thank you so much auntie, thank you so much uncle. You guys are doing a beautiful job by bringing up these beautiful two girls. Thank you. Thank you. Bye everyone, bye bye, thank you, stay safe, bye. Awesome, that was a beautiful family who came live with me and vallu kuda అవేర్నెస్ స్ప్రెడ్ చేస్తున్నారు, రోజు మార్నింగ్ వాట్సాప్లో అందరికి మెసేజెస్ పంపుతున్నారు అండ్ దే ఆర్ ఆస్కింగ్ దెమ్ టు స్టే హోమ్ అండ్ స్టే సేఫ్. ఎస్ అని మనం అందరూ ఎంతవరకు కుదిరితే అవేర్నెస్ పంచాలి, బికాజ్ మీరు చూసారు కదా ఈరోజు లైవ్లో దాట్ ఒక నలుగురు అబ్బాయిలు బయట టైంపాస్గా తిరుగుతున్నారు. సో అట్లాంటి వాళ్ళు మీకు కనిపిస్తే డెఫినెట్లీ క్వశ్చన్ దెమ్ అండ్ ఆస్క్ దెమ్ దట్ వై దే ఆర్ అవుట్ దేర్ అండ్ వాట్ ఆర్ దే డూయింగ్ అండ్ వాళ్ళకి కూడా కొంచెం జ్ఞాన్ ఇవ్వండి, జ్ఞాన్ ఉదయం చేయండి వాళ్ళకి. టెల్ దెమ్ దట్ దే సపోజ్ టు స్టే హోమ్ and not just bullshit around. Yeah, so I'm going to take another call, but inside my house, it's very hot outside. Yeah.
ఓకే, సో కొంతమంది ఉన్నారు, దే ఆర్ లైక్ నీకు పని పాట లేదా, రోజు వీడియో వస్తున్నావు లైవ్. అవునండి, నాకైతే పని పాట లేదు, ఐఎమ్ అబ్సల్యూట్లీ సిట్టింగ్ హోమ్. ఎస్, నాకైతే అసలు ఏ వర్క్ లేదండి. అంతే, ఒకవేళ మీకు చాలా వర్క్ ఉంటే అది కూడా మీరు కూడా క్యాన్సిల్ చేసుకుని ఇంట్లో కూర్చోండి. యా, అండ్ ఒకవేళ మీకు అంత ఇబ్బందిగా ఉంటే జస్ట్ డోంట్ జాయిన్ మై లైఫ్. సింపుల్, ప్రాబ్లమ్ సార్టెడ్. ఓకే, సో ఐఎమ్ గోయింగ్ టు టేక్ వన్ లాస్ట్ కాల్ ఫర్ టుడే. అండ్ పూజా 999. సాయి ప్రతాప్ చౌదరి, ఎవరొక్క నిన్ను తిట్టింది? ఎవరు తిట్టలేదబ్బా, ఇట్స్ ఓకే, ఐఎమ్ టూ థిక్ స్కిన్ ఫర్ ఇట్. థ్యాంక్ యూ జస్ తేజు గారు, థ్యాంక్ యూ సో మచ్, థ్యాంక్ యూ. వన్స్ అగైన్ ఇప్పుడు జాయిన్ అవుతున్న వాళ్ళు, హాయ్ టు ఎవ్రీ వన్ అండ్ బిలేటెడ్ ఉగాది శుభాకాంక్షలు. ఓకే, సో పూజాస్ కాల్ ఇస్ నాట్ గెటింగ్ కనెక్టెడ్, మూవింగ్ ఆన్. వన్ మోర్ థింగ్ అండి, ఇప్పుడు కూడా చాలామంది ఎండలో నుంచుంటే, ఎండలో ఉంటే COVID-19 వైరస్ డిసపేర్ అయిపోతుంది అనుకుంటున్నారు. దట్ మిత్ ఇస్ బీన్ లాంగ్ అగో బస్టెడ్. సో ప్లీజ్ అట్లా అనుకొని ఎండలో అనవసరంగా తిరగకండి, సన్ స్ట్రోక్ అవుతుంది. అట్ ద సేమ్ టైం పోలీస్ వాళ్ళు కూడా వచ్చి గుమ్మేస్తారు. సో ప్లీజ్ ఇంట్లో ఉండండి, స్టే హోమ్, స్టే సేఫ్. Okay, so now I'm going to take last call for today. Lucky, do I know her? థ్యాంక్ యూ సో మచ్ పద్మశ్రీ పాకల్లా గారు, థ్యాంక్ యూ సో మచ్. ఐ హ్యావ్ టు టేక్ దిస్ గర్ల్స్ గాయ్. ఓకే, ఐఎమ్ గోయింగ్ టు యాడ్ దిస్ గాయ్. ఇది మా విలేజ్లో సావు కొడుతున్నారు పాపం, వెళ్ళకపోతే ఎవరు సాఫ్ కొట్టరబ్బా, స్టే హోమ్. సో సంబడీ సెడ్ టాక్ అబౌట్ మెడికల్ ఎమర్జెన్సీ రెడీనెస్ ఇన్ ఇండియా, ఇట్స్ మచ్ ఇంపార్టెంట్. ఎస్ అండి, దట్ ఈస్ ఎగ్జాక్ట్లీ వాట్ ఐ వాస్ ట్రాయింగ్ టు టాక్ అబౌట్ టు విత్ రెడ్ ఎఫ్ఎం తెలుగు ఆల్సో, దట్ రైట్ నౌ ద నీడ్ ఆఫ్ ది అవర్ ఇస్ నాట్ థింకింగ్ అబౌట్ హౌ వీ గోన్ బి పేయింగ్ ఆర్ ఎలక్ట్రిసిటీ బిల్ ఆర్ how we're going to be paying our EMIs. Definitely everybody is going to get hit by this, the economy is going to be hit for, it's going to be a big hit for all of us equally. Kontha mandi ki maybe the numbers would vary, but definitely everybody is going to get everybody will have to take the beating under these circumstances. But right now the government is trying to make sure that they're taking care of the priorities, which is making sure that nobody goes hungry, and medical emergencies, and also they're trying to contain the pandemic. So these are priorities right now, and we should also support the government. I'm sure any and everybody who's sitting right now at home and is surfing through channels, getting to eat 3 times a day, are the privileged lot, and I'm sure we all are the kind of people who have savings. So pedol chepparu, save for a rainy day. So I think these are those rainy days when we need to use our savings and help our nation by not putting unwanted pressure on
these things. Definitely, these issues will also be sorted. But our issues are in the queue. First things first is making sure that the poorest of poor people don't go hungry. There are people out there stranded. వాళ్ళెక్కడికి ఇంకా వెళ్ళకుండా ఒక చోట అంటే వచ్చారు, దే ఆర్ స్ట్రాండెడ్, దే డోంట్ హ్యావ్ ట్రాన్స్పోర్టేషన్. లైక్ రెడ్ ఎఫ్ఎం దట్ ఒక ఫాదర్ అయితే 10-year-old అబ్బాయితో పాటు నడుచుకొని దే ఆర్ గోయింగ్ అనమాట. ఈ ఎండాకాలంలో ఈ హీట్లో దే ఆర్ వాకింగ్ డౌన్. దట్ ఈస్ ది ఓన్లీ ఆప్షన్ లెఫ్ట్ టు దెమ్. సో అట్లాంటి వాళ్ళ గురించి మేము ఆలోచిస్తే మాత్రం, వాళ్ళతో కంపేర్ చేసుకుంటే మాత్రం మేము చాలా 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 ప్రివిలేజ్డ్ అండ్ చాలా మంచి పొజిషన్లో ఉన్నాము ఉన్న పరిస్థితుల్లో. సో ఐ థింక్ వీ షుడ్ బి థ్యాంకింగ్ ఆర్ స్టార్స్ అండ్ కౌంటింగ్ ఆర్ బ్లెస్సింగ్స్ రైట్ నౌ, రాదర్ దెన్ బీయింగ్ వరిడ్ అబౌట్ థింగ్స్ లైక్ ఈఎంఐస్ అండ్ ఆల్ దిస్. దీస్ ఇష్యూస్ విల్ బీ సార్టెడ్ అండి, దీస్ ఇష్యూస్ విల్ ఆల్సో బీ సార్టెడ్, బట్ గివ్ ఇట్ అ ఫ్యూ డేస్. డోంట్ ప్యానిక్ అవ్వకండి. లేనిపోని మెసేజ్లు, ఓకే పేదవాళ్ళ గురించి గవర్నమెంట్ ఆలోచిస్తుంది, మా పరిస్థితి ఏంటి అని. డోంట్ ప్యానిక్ అబౌట్ దీస్ థింగ్స్. డోంట్ ప్యానిక్. ఎవ్రీథింగ్ విల్ హ్యాపెన్. గివ్ ఇట్ సమ్ టైమ్. గివ్ ఇట్ సమ్ టైమ్. బీ పేషెంట్. జస్ట్ గివ్ ఇట్ సమ్ టైమ్ అండ్ బీ పేషెంట్. ఓకే గైస్, యా వాటెవర్. గైస్ ప్యానిక్ అవ్వకండి. ఈఎంఐస్, ఎలక్ట్రిసిటీ మరి అంతగా ప్యానిక్ అవ్వకండి. ఒకవేళ మనకి తినడానికి ఫుడ్ ఉంది, తాగడానికి స్నానం చేయడానికి ఫ్రెష్ వాటర్ ఉంది, ఇంట్లో కూర్చొని టీవీ చూడడానికి ఇంటర్నెట్ ఉంది, ఇట్లాంటివి ఉన్న పరిస్థితులు వాళ్ళు ఆర్ ప్రివిలేజ్ లాట్ అన్నమాట. సో ప్లీజ్ పేషెంట్గా ఉండండి. డెఫినెట్గా ఈ ఇష్యూస్ని కూడా గవర్నమెంట్ సాల్వ్ చేస్తుంది. మనం క్యూలో ఉన్నామన్నమాట, ఇష్యూస్ క్యూలో ఉన్నాయి. ప్రస్తుతానికి ఉన్న మెయిన్ ఇష్యూస్ ఇస్ చాలామంది అక్కడ ట్రాన్స్పోర్టేషన్ లేకుండా నడుచుకొని వాళ్ళ హోమ్ టౌన్స్కి వెళ్తున్నారు. జనాలకి ఫుడ్ లేదు. దే ఆర్ సో మెనీ పువర్ పీపుల్ అవుట్ దే. పేదవాళ్ళు చాలామంది ఉన్నారు, వాళ్ళకి ఫుడ్ లేదండి. సో ద గవర్నమెంట్ ఈస్ మేకింగ్ ష్యూర్ దట్ ఎవ్వరూ ఆకలితో ఉండకూడదు అని వాళ్ళు అది చూస్తున్నారు. అండ్ మోస్ట్ ఇంపార్టెంట్లీ ఇప్పుడున్న ప్రయారిటీ ఇస్ ఈ పాండమిక్ని కంటెయిన్ చేయడం, ఈ చైన్ని బ్రేక్ చేయడం. 14th April లోపల మనం అందరూ ఈ సిచ్యువేషన్ నుంచి బయటపడాలని. సో అందరూ పేషెంట్గా ఉండాలి, అందరూ కొంచెం పాజిటివ్గా ఉండాలి. మోస్ట్ ఇంపార్టెంట్లీ వీ నీడ్ టు బి పాజిటివ్. అక్కడ ఉన్న హెల్త్ వర్కర్స్, డాక్టర్స్, నర్స్, పోలీస్ మెన్ వాళ్ళందరూ డైరెక్ట్గా ఈ వైరస్కి ఎక్స్పోజ్ అవుతున్నారు. ఒకవేళ కుదిరితే మీరు పోలీస్ వాళ్ళని ఎండలో చూస్తే వాళ్ళని కొంచెం టీ కానీ వాటర్ కానీ ఇవ్వండి. అట్లాగే డాక్టర్స్, నర్సెస్, దే కెనాట్ రాదర్ దే వోంట్ దే నాట్ కంటేజియస్ అండి. చాలామంది వాళ్ళని ఇబ్బందిగా వాళ్ళతో మాట్లాడుతున్నారు, వాళ్ళని అవాయిడ్ చేస్తున్నారు. రైట్ నౌ డాక్టర్స్, నర్సెస్, హెల్త్ వర్కర్స్ ఆర్ గాడ్ అండి ఫర్ అస్. రైట్ నావే కాదు, ఎప్పటికైనా దే ఆర్ ద ఫస్ట్ వన్స్. ఇట్లాంటి సిచ్యువేషన్స్లో దే ఆర్ ద ఫస్ట్ వన్స్, దే ఆర్ స్టాండింగ్ ఇన్ ద ఫ్రంట్ లైన్ అండి. సో వీ నీడ్ టు రెస్పెక్ట్ దెమ్. వీ నీడ్ టు షో అవర్ గ్రాటిట్యూడ్ టు దెమ్. వీ నీడ్ టు షో అవర్ లవ్ టు దెమ్. దే ఆర్ టేకింగ్ కేర్ ఆఫ్ ఆల్ ఆఫ్ అస్. దే ఆర్ యాక్చువల్లీ టేకింగ్ ఇట్ ఆల్ టు మేక్ ష్యూర్ దట్ వీ స్టే సేఫ్. సో let's appreciate them, let's respect them, let's thank them, let's keep them in our prayers most importantly. And don't panic andi, there is food for all. Please don't go hoarding supplies ni anvasranga kunesi. Don't just hoard supplies. Keep your meals simple. Tinet appudu one curry unna paristhitilo one sabzi one rice is enough. ఎంతవరకు అవుతే మినిమం యూజ్ చేయండి మీ గ్రోసరీస్ని. మేము ఒకవేళ అడల్ట్స్ ఉన్న వాళ్ళు కానీ మనం ఒకవేళ పాలు తాగకపోతే పర్లేదు, కానీ చాలామంది చిన్నపిల్లలు ఉన్నారు, దే నీడ్ మిల్క్. సో లెట్స్ థింక్ అబౌట్ దోస్ చిల్డ్రన్. చాలామంది ఫ్యామిలీస్లో ఉన్న పరిస్థితిలో దే సో మెనీ చిల్డ్రన్ అవుట్ దేర్.
ఫ్యామిలీలో చాలామంది చిన్న చిన్న పిల్లలు ఉన్నారు, వాళ్ళకి పాలు అవసరం. సో యాజ్ అడల్ట్స్ వీ కెన్ డూ వితౌట్ మిల్క్ బట్ చిల్డ్రన్ కెన్ నాట్. సో యా, థింక్ అబౌట్ ఇట్. మనం టీ తాగకపోతే పాలు పాలు లేని టీ తాగకపోతే పర్లేదు, కానీ పిల్లలు లాట్ ఆఫ్ దెమ్ డిపెండ్ ఆన్ మిల్క్ ఫర్ దేర్ న్యూట్రిషన్. సో థింక్ అబౌట్ ఇట్. మనం అందరూ చిన్న చిన్నగా కాంట్రిబ్యూట్ చేస్తే, చిన్న చిన్న సాక్రిఫైసెస్ చేస్తే, ఆన్ ద హోల్ వీ ఆల్ కెన్ ఎమర్జ్ అవుట్ ఆఫ్ దిస్ వెరీ వెరీ స్ట్రాంగ్లీ. సో ఎస్, మనోహర్ బండి, యూ హ్యావ్ ఎవ్రీథింగ్, వాట్ అబౌట్ అదర్స్? జస్ట్ లైక్ ఆల్ ఆఫ్ యూ అండి, ఈవెన్ ఐ విల్ బీ టేకింగ్ ద బీటింగ్. ఈవెన్ ఐ హ్యావ్ ఈఎంఐస్ టు పే, ఈవెన్ ఐ హ్యావ్ ఎలక్ట్రిసిటీ బిల్స్ టు పే, ఈవెన్ ఐ హ్యావ్ ఫుడ్ టు బై. సో ఇఫ్ యూ థింక్ దట్ మా దగ్గర దట్ ఐ హ్యావ్ ఎవ్రీథింగ్ అండ్ యూ డోంట్, దట్ ఈస్ నాట్ ద కేస్. ఇప్పుడున్న పరిస్థితుల్లో ఎవ్రీబడి విల్ బి టేకింగ్ ద బీటింగ్, బట్ చాలామందితో పోల్చుకుంటే ఐ ఆమ్ డెఫినెట్లీ బ్లెస్డ్ రైట్ నౌ. చాలామంది ఆర్ బ్లెస్డ్ రైట్ నౌ. యాజ్ ఐ కీప్ సేయింగ్, మనకి రెండు పూటలు భోజనం ఉండి, ఇంట్లో కూర్చోడానికి ఫ్యాను, ఏసీ, సర్చ్ చేయడానికి టీవీ ఉంటే వీఆర్ ద బ్లెస్డ్ లాట్. సో మన దగ్గర నుంచి ఎక్స్పెక్ట్ చేస్తుంది ఒకటే గవర్నమెంట్, ఇంట్లో కూర్చోడానికి. బికాజ్ బయట చాలామంది ఉన్నారు, వాళ్ళకి ఫుడ్ లేదు, వాళ్ళ హోమ్ టౌన్కి వెళ్ళడానికి ట్రాన్స్పోర్టేషన్ లేదు. ఈ ఎండాకాలంలో నడుచుకొని పాపం వాళ్ళు వెళ్తున్నారు, వాళ్ళ చిన్న చిన్న పిల్లలతో సహా, వాళ్ళ ఫ్యామిలీలతో సహా. సో వాళ్ళతో పోల్చుకుంటే మేము చాలా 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 బెటర్ ఆఫ్గా ఉన్నాము. సో లెట్స్ నాట్ క్రియేట్ ఫస్ట్ గవర్నమెంట్ వచ్చి వాళ్ళని చూసుకుంటున్నారు, దర్ నథింగ్ రాంగ్ ఇన్ ఇట్. ఇఫ్ ద గవర్నమెంట్ ఈస్ ప్రయారిటైజింగ్ ద పూరర్ పీపుల్స్ నీడ్, ది లెసర్ ప్రివిలేజ్ పీపుల్స్ నీడ్, ఇఫ్ ద గవర్నమెంట్ ఈస్ ప్రయారిటైజింగ్ దెమ్, దెర్ ఇస్ నథింగ్ రాంగ్ ఇన్ ఇట్. మన ప్రయారిటీస్ని కూడా వాళ్ళు చూసుకుంటారు, బట్ జస్ట్ గివ్ ఇట్ సమ్ టైమ్ ఇస్ ఆల్ ఐఎమ్ సేయింగ్. జస్ట్ గివ్ ఇట్ సమ్ టైమ్. డోంట్ క్రియేట్ కన్ఫ్యూజన్స్, డోంట్ క్రియేట్ ప్యానిక్, డోంట్ బిలీవ్ ఫాల్తుకా వాట్సాప్ మెసేజెస్. ద రిలయబుల్ న్యూస్ విల్ బీ ఆన్ ద టీవీ. It will be broadcasted every time our Prime Minister addresses us. We should listen to him. So yeah, these are the basic things that we can do by sitting at home. So let's do that, guys. Let's just do that. Let's just sit home. Di Jodi chestunnara Rashmi, avunandi chestunnanu. And chaala mandi aduktunnaru that mari mee shootings ela nadustunnayi. Ledandi, all the shootings are shut. We all, from every background, from every profession, all technicians, all actors, all artists, we all are following the government guidelines. We all are on a lockdown. Manam andre intlone kuchunamu. Meer kuda koncham future lo oka vela konni repeat episodes gaani emaina chuste, you have to understand it is because of the outbreak, and manam andre rules and regulation follow chesi intlo kuchunnam kabatti maybe possible kavachu that they might not be fresh episodes out there. So please understand and support us with regard to this. And yeah, okay, so I will try to take one last call. Some people want to join live. డీసెంట్ ఫెలో సంతోష్, మీ ఇంట్లో అందరూ ఎలా ఉన్నారు? బాగున్నారండి, థ్యాంక్ యూ సో మచ్. అండ్ ఐ హోప్ మీ ఇంట్లో కూడా అందరూ బాగా బాగున్నారు. And I am taking a call. Hello. Hi, Rashmi garu. Hello, andi mi peru cheppal anukunte, if you don't want to, that's okay. Belated happy ugadi. Thank you so much. Belated happy ugadi to you too. And I think you have a weak internet connection, andi. నేను బాగున్నానండి, అబ్సల్యూట్లీ ఫైన్. మీరు ఎలా ఉన్నారు? ఈ లాక్డౌన్లో ఎలా కోప్ చేస్తున్నారు? మీ ఇంటి ఇంట్లో అందరు ఎలా ఉన్నారు? దట్ ఈస్ ద బెస్ట్ థింగ్ యూ కెన్ డూ అండి, దట్ ఈస్ ద బెస్ట్ థింగ్ యూ కెన్ డూ. దట్ ఈస్ యువర్ కాంట్రిబ్యూషన్. మీ వాయిస్ కంటిన్యూస్గా, అంటే మీ ఇంటర్నెట్ కనెక్షన్ కొంచెం వీక్ ఉంది.
ఇప్పుడు ఓకేనండి, నా వాయిస్ మీకు క్లియర్గా వస్తుందా? ఓకే, కానీ మీ ఇంటర్నెట్ కొంచెం స్లో ఉంది అనుకుంటా, బికాజ్ ఓకే ఐ థింక్ మీరు ప్లేస్ షిఫ్ట్ అయ్యారు. ఆ రింగ్ ఇట్లా టర్న్ అవుతూనే ఉంది. హలో, ద ప్లెజర్ ఇస్ మైన్ అండి, ద ప్లెజర్ ఇస్ మైన్. అండ్ యూ టు టేక్ కేర్ ఆఫ్ యువర్ సెల్ఫ్, స్టే సేఫ్ అండ్ స్టే హోమ్ అండి. ఓకే, మీ ఇంటర్నెట్ కొంచెం వీక్ ఉంది, సో ఐ హ్యావ్ టు కాల్. ఓకే, ఐ హోప్ యూ కనెక్ట్ అగైన్. థ్యాంక్ యూ, బాయ్. ఓకే, సో సారీ, ఐ మీన్ కొంచెం ఆమెది ఓకే. సో అవును, దేర్ ఆర్ నాట్ మెనీ కాల్స్ కమింగ్ ఇన్, సో ఐమ్ గోనా ట్రై టేకింగ్ దిస్ గైస్ కాల్. ఓకే, ఐఎమ్ ఒకవేళ నేను ఇఫ్ ఐఎమ్ నాట్ ఏబుల్ టు టేక్ సమ్వన్స్ కాల్ అండి, ఐఎమ్ ఎక్స్ట్రీమ్లీ సారీ అబౌట్ ఇట్, బికాస్ దర్ సో మెనీ పీపుల్ సెండింగ్ రిక్వెస్ట్. హలో, హాయ్ అండి. అయ్యో, మీ అందరి ఇంటర్నెట్ కనెక్షన్లు ఎందుకు ఇంత స్లోగా ఉన్నాయి? హలో, అంటే మీ కనెక్షన్ కొంచెం వీక్గా ఉంది అనుకుంటున్నా. కెన్ యూ కమ్ అవుట్ టు అ బెటర్ కవరేజ్ జోన్? ఆర్ ఇఫ్ యూ హ్యావ్ వైఫై, యూ కెన్ స్విచ్ టు వైఫై. ఓకే, మీరు ఫస్ట్ ఒక ప్లేస్లో కరెక్ట్గా ఉండి నుంచొని ట్రై చేయండి. ఓకే, బెటర్. హాయ్ అండి, బిలేటెడ్ హ్యాపీ ఉగాది టు యూ. ఐఎమ్ సారీ అండి, దేర్ సో మెనీ పీపుల్ హూ ఆర్ ట్రయింగ్ టు జాయిన్ మీ లైవ్. నేను ఎంతవరకు కుదిరితే అంతమందిని ఎక్సెప్ట్ చేయడానికి ట్రై చేస్తున్నా, బట్ ఎస్, ఐ విల్ ట్రై మై బెస్ట్. నేను ఎవ్రీ డే లైవ్ వస్తాను ఈవినింగ్ 5 o'clock, అండ్ ఎంతవరకు నేను ఎంతమందితో మాట్లాడగలిగితే ఖచ్చితంగా ట్రై చేస్తాను. బట్ ఒకవేళ నేను కొంతమందిని ఎక్సెప్ట్ చేయకపోతే ప్లీజ్ డోంట్ మైండెడ్ అండి, ప్లీజ్ కీప్ మీ ఇన్ యువర్ ప్రేయర్స్ అండ్ యూ విల్ బీ ఇన్ మైండ్ ఫర్ షూర్. దిస్ ఇస్ మై వర్క్ ఫ్రమ్ హోమ్. చెప్పండి చెప్పండి. ఐ కాంట్ హియర్ యూ అండి, మీ వాయిస్ రావట్లేదు. కొంచెం వాల్యూమ్ పెంచండి, లేకపోతే మేబీ యూ కవరింగ్ ద స్పీకర్ ఆర్ సంథింగ్, ఐ డోంట్ నో ద మైక్. యా, నౌ బెటర్, నౌ బెటర్, నౌ టాక్. Yes, yes, perfect, perfect, go on. India cannot survive, so it can... I really, really want to listen to what you're saying, because I think you're saying something very important. Kani, mee internet connection chala weak undandi. So, andavalla... రౌండ్ రౌండ్ బఫరింగ్ జరుగుతుంది. ఓకే ఓకే ఓకే, మచ్ బెటర్. చెప్పండి చెప్పండి చెప్పండి, లెట్స్ సీ వాట్ ఎవర్ బెస్ట్ వీ కెన్ గెట్. యా, గో ఆన్ గో ఆన్. ఓకే, డెఫినెట్లీ అండి. నా నేనైతే చెప్తూనే ఉన్నాను, చెప్తూనే ఉంటాను దట్ ప్లీజ్ స్టే హోమ్, ప్లీజ్ స్టే హోమ్ అని. ఈరోజు మీరు కూడా చూసారు కదండి, లైవ్ కాల్లో వచ్చేటప్పుడు 4 అబ్బాయిలు టైంపాస్గా బయట తిరుగుతున్నారు. సో అంటే వీళ్ళు ఎంత చెప్పినా గవర్నమెంట్ కూడా బయట ఆటోలు, అవేర్నెస్ ప్రోగ్రామ్, మైక్లలో
కంటిన్యూస్గా అనౌన్స్మెంట్ చేస్తున్నారు, ఇంట్లో ఉండండి ఇంట్లో ఉండండి, అట్ ద సేమ్ టైం ఏమేమి ప్రికాషన్స్ తీసుకోవాలి అని క్లియర్గా చెప్తూనున్నారు. బట్ ఐ డోంట్ నో కొంతమంది ఎందుకు రియలైజ్ అవ్వట్లేదు. ఈవెన్ యూ సావ్ ఇట్, దోస్ ఫోర్ బాయ్స్ వర్ జస్ట్ అవుట్ దేర్ డూయింగ్ టైం పాస్ అన్నమాట. సో ఎస్, ఒకవేళ మీకు ఇట్లాంటి వాళ్ళు కనిపిస్తే యూ షుడ్ ఆల్సో ఏనండి. ఓకే, వెరీ గుడ్, వెరీ గుడ్. అంటే ఇప్పుడు కూడా కొంతమంది లైట్ తీసుకుంటున్నారు, బికాజ్ ఐ ఫేస్ ది సేమ్ ఇష్యూ అండి. నేను కూడా మెడికల్ స్టోర్కి వెళ్ళాను టు పికప్ మై మదర్స్ థైరాయిడ్ అండ్ హర్ బీపీ మెడిసిన్. అక్కడ వెళ్ళి చూస్తే దేర్ వర్ ఆల్మోస్ట్ ఒక చిన్న ఫార్మసీలో దే వర్ ఆల్మోస్ట్ 10 people ఇన్సైడ్ అండ్ ఐ స్టూడ్ అవుట్ సైడ్. నేను బయట నుంచి నించోని నేను ఫార్మసీ వాళ్ళ మీద అంటే అరడం కాదు, బట్ ఐ టోల్ దెమ్ ఏంటండి సోషల్ డిస్టెన్స్ అని చెప్తున్నారు, 10 మంది ఉన్నారు లోపల, మీరైనా వాళ్ళని బయట ఉండమని ఒక క్యూ కట్టమని చెప్పండి. సారీ, మీరైనా వాళ్ళని ఒక క్యూ కట్టమని చెప్పండి అండ్ మ్యాక్సిమం ఇద్దరినే ఒకేసారి అలౌ చేయండి. నోబడి అంటే పీపుల్ డోంట్ సారీ, కెన్ యూ హియర్ మీ? Can you hear me? Yeah, so even I went through that experience, Andy, that షాపుల్లో జనాలు ఇది ఫాలో చేయట్లేదు. ఒకవేళ వాళ్ళకి అర్థం కాకపోతే మనమైనా వాళ్ళు చెప్పాలి ఇది, దట్ ప్లీజ్ స్టెప్ అవుట్. మీకు భయం ఉండకపోవచ్చు, కానీ నాకు భయం ఉంది నా లైఫ్ గురించి, నా ఫ్యామిలీ లైఫ్ గురించి. సో నేను పర్సనల్గా బయట నుంచున్నా, నేను బయట నుంచుంటే నా వెనకాల వచ్చిన వాళ్ళు క్యూ కట్టారు. But before that, it was absolutely like random. There were 10 people inside. So, definitely we have the right to ask them under these circumstances that why so many people are inside. We can politely ask them and we can ask them to come out and form a queue. So, you did a very good thing and we all should do that. Yeah, cool, all right guys, thank you so much for sharing your experience, thank you so much, bye, stay safe, stay home, bye. Awesome, that was Manoj garu who our personal experience kuda share chesaru that hostel degra unna shop ki elthe chaala mandi lopulu unnaru. Even I faced the same issue andi when I had gone to pick up my mother's medicine. There were lot many people andi inside. So nen personal ga bayta nunchunte na venkala ochina vallu appudu queue kattaru, but antaku mundu it was just like that. So there's nothing wrong in questioning. Okavela meer itlanti situation chuste definitely you can ask that please andaru క్యూ కట్టండి. నాట్ మోర్ దెన్ 2 people ఎట్ ద సేమ్ టైమ్ ఇన్ సైడ్ ద ఫార్మసీ కావచ్చు, షాప్ కావచ్చు. బికాస్ ఆల్రెడీ షాప్లో వర్క్ చేసిన వాళ్ళు 2-3 ఉంటారు. వాళ్ళు కాకుండా మళ్ళీ మేము మొత్తం 10 మంది లోపల ఉంటే వాళ్ళకి కూడా రిస్క్, మాకు కూడా రిస్క్ కదా. సో యా, మనం అందరూ ఈ చిన్న చిన్న విషయాలు ప్రాపర్గా ఆలోచించి కాన్షియస్గా ప్రాక్టికల్గా వాడితే ఐఎమ్ ష్యూర్ బై 14th of April వీ విల్ బీ అవుట్ ఆఫ్ దిస్. Alright. Okay guys, so finally it's time for me to go spend some time with my Bumble boy. Bumble! I know a lot of people have been asking, Bumble dikhao. Bumble! Good boy! Where's my good boy? Bumble! Bumble is also in self-isolation, poor thing. Tanam kuda kunchum depressed ga feel avutunnadu because we're not taking him out much, not taking him out at all actually. He is also locked up in the 4 walls and tanaku kuda his daily dose of exercise he's not getting. Only I keep making him play within the house because obviously we don't want to risk it
Bumble, where's my good boy? Bumble. Yay, he's come. Come here, Babu, come here. Come here. Let me take out this. Come here. Can you guys see him? My peekaboo. Bumble. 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 Yay, there's my superstar. Yeah. Say hello, baby. Say hello. By the way, I cut Bumble's, I groomed him today. Because summer kada and there was so much of hair on his face, and since we are not going out and groomers kuda raleru mem kuda teeskoni ellem kabatti, I cut my sweetheart's hair today. Bumble Babu, say hi. Ole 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 ole, mera good babu, come on, say hi, say hi, say hi to all. He's not in a mood today, so ole Raja bitta, come here, come here, come here, say hi. See, everybody is waiting for you. Everybody was requesting, where is Bumble? Where is Bumble Babu? Everybody was asking, you know that? Ole. Everybody was asking, say hi. Say hi. Everybody was asking, where is Bumble? Where is Bumble? Bumble ni chupichandi. Bumble ni chupichandi. Say hello, hello. And yes, Andy, just in case you're taking your pets out for a walk, meer mee personal hygiene ela follow chestunnaru. అట్లాగే మీ పెట్ హైజీన్ కూడా అంతే స్ట్రిక్ట్గా ఫాలో అవ్వండి. వాళ్ళ పాజ్ని కరెక్ట్గా వాష్ చేయండి. ప్లస్ మీరు కూడా మీ హ్యాండ్ని సరిగ్గా యాంటీబ్యాక్టీరియల్ హ్యాండ్ వాష్తో మీరు మీ హైజీన్ ఎట్లా ఫాలో అవుతారో అట్లాగే మీ పెట్ హైజీన్ కూడా అంతే స్ట్రిక్ట్గా ఫాలో అవ్వండి. అండ్ వన్స్ అగైన్ ఐమ్ సేయింగ్ దిస్, డాగ్స్ కెన్ నాట్ పాస్ COVID-19. మీకు అస్సలు భయపడాల్సిన అవసరం లేదు. నిన్న కూడా కృష్ణకాంత్ గారు ఆన్లైన్ వచ్చి అదే చెప్పారు, దట్ హీస్ అ వెటనేరియన్. ఆయన కూడా చెప్పారు దట్ దేవ్ డన్ ఇన్నఫ్ టెస్ట్స్ టు కన్ఫర్మ్ దట్ డాగ్స్ కెన్ నాట్ పాస్ యూ ద కరోనా వైరస్ ఆర్ ద COVID-19. సో ప్లీజ్ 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 గైస్, డోంట్ అబాండన్ యువర్ పెట్స్, దే ఆర్ యువర్ ఫ్యామిలీ. మా పెట్స్ మా ఫ్యామిలీ అండి. దే ఆర్ ఫర్ బేబీస్ ఆర్ క్యాట్స్ వాట్ ఎవర్, ప్లీజ్ డోంట్ అబాండన్ యువర్ పెట్స్ ప్లీజ్. ఓకే, సో వన్స్ అగైన్ థ్యాంక్ you tomorrow again live at 5. Bye bye, take care. And yeah, thank you so much guys who are live with me on Facebook too. And okavela meeru natho maatladal anukunte, please log in through your Instagram account, because I don't think I can take calls on Facebook page. So in case you want to talk to me, log in through your Instagram profiles and join me live tomorrow, again tomorrow at evening 5. Stay home, stay safe.